কিউট বাচ্চাইন্তর ড্রেস। কিউট বাচ্চা আপনার আছে নি? আমার নাই দেখে তো আফসোস করো। তো আছে নি, আত্মীয় স্বজনর কেউ আছে নি? আত্মীয় স্বজন তো আমার খালার ঘরো বইন আছে। ভাতিজিও নাই? ভাইয়ে বিয়া করছইন না এখনো। ভাইও বিয়া করছইন না, তবে খালার ঘরো বইন আছে। খালার ঘরো বইন আছে। নুসরাত, আজকে আছি express mega mall Noyasharak. তো ইখানো আওয়ার পরে আমি বিভিন্ন রকমর কালেকশন দেখলাম, আর যেহেতু ঈদ আইওর, ঈদ আইওর হিসাবে আমারে অ্যাডভান্স, মানে আগে আগে শপিং করা লাগবো, নাইলে আমি কিচ্ছু পাইতাম না। যে হারে সুন্দর সুন্দর প্রোডাক্ট ইখানো আছে, বাদে যেন আমি পাই না, এর লাগি আমি আগুয়ান আইছি সবার আগে। আমি তো আছি, আপনারা প্রোডাক্টগুলা দেখবা আজকে আমরার লাইভো, লাইভো দেখার পরে আপনারার চয়েস লাগলে আপনারা আইবা। ইখানো শুধু নারীদের পোশাক পাওয়া যায় না, পুরুষেরও আছে? নারী পুরুষ আছে, তবে পুরুষ নিচতলাত আর নারীর দুই তলাত। আর পেজো দেখছি যে up to 30% discount, আর পেজো দেখছিও কিছু কালেকশন। আছে আজকে। সামনে আছে ওই যে। একটু দেখাইন চাইন আপনি, ওই ভাইয়া। পাকিস্তানি আনরেডি। তার পারমিশন আছে, আপনি জাস্ট দেখাইন যে পাকিস্তানি আনরেডি, এগুলোর নাম কিতা? পাকিস্তানি unready three piece আর কি। অর্থাৎ আমরার নুসরাত তাবাসসুম যিনি আমাদের সাথে ক্যামেরার সম্মুখ প্রান্তে আছেন, উনি পাকিস্তানি ড্রেস পরেছেন। ফুলর টবেদি চোখ গেছে, কারণ সুন্দর জিনিস সবর আগে আছে। তো পয়লা ফুল দেখছি, বাদে ওখানে ব্যাগ দেখছি, ব্যাগ দেখার পরে মানে হ্যান্ড ব্যাগ আছে, বড় ছোট বিভিন্ন সুন্দর সুন্দর ব্যাগ আছে। তারপরে আমি ড্রেস দেখছি, এরপরে ওদিকে দেখছি যে আবায়া, বুরকা আর কি। এরপরে দেখছি বাচ্চাইন্তর মানে cute cute collection, ও ওদিকে আছে, আপনারা গেলে দেখতে পারবা। টপস আছে নি ইখানো? টপস? টপস আছে, ওয়ান পিস আছে, টপস আছে অবশ্যই, তারপরে প্যান্টও আছে। অর্থাৎ আমি সব, মানে আমার সুন্দর লাগে যেটা, যেমন ওটা সুন্দর লাগছে, ওটা পরবো। আর এটা, এখানেও ওটা সুন্দর লাগছে, মানে যেটা আমার সুন্দর লাগবো, ফিক্সড কোনোটা পরা লাগবো, ইলা কিচ্ছু না, যেটা আমার সুন্দর লাগবো ওটা পরবো। বুরকা তো দুবাইর আছে, পাকিস্তানি আছে, তবে আপনি এক্সপোর্টের মাঝে কোনটা পরেন? ইরানি। ইরানি পরেন। তোর সারা কিনে লইয়া দিতাম। কেনে? মানে ওই যে 30% ডিসকাউন্ট পাইছি নানি, আর যাও দেখলাম মোটামুটি ভালোই লাগে, লাগে আর কি, চয়েস যেগুলো চয়েস লাগে সব কিনে লইয়া দিতাম। আইয়া মানিকপীর রোড অইয়া আইলে আতর বামে। আচ্ছা। আতর বামে শিব কফির দারোই। বাদশা টাওয়ার, লেখাও আছে যে এক্সপ্রেস মেগা মল। বাদশা tower, express mega মল, নয়াসড়ক পয়েন্টের পাশে।